ఆరోగ్యంగా ఉండటానికి చాలా మంది ప్రతిరోజు పాలు తాగుతూ ఉంటారు. బట్టి పాలు తాగలేం కదా, అందుకే అందులో కొద్దిగా చక్కెర కలుపుకొని తాగుతుంటారు. కానీ ఒకప్పుడు పల్లెల్లో ఎక్కువగా పాలు కాఫీల్లో బెల్లాన్ని వాడేవారు. ఇప్పుడు మాత్రం పంచదార వేస్తున్నారు. కానీ చక్కెరకు బదులు బెల్లం కలుపుకొని తాగటం వలన చాలా ఉపయోగాలు ఉన్నాయి. చలికాలంలో వేడివేడి పాలల్లో బెల్లం వేసుకొని తాగితే మరిన్ని ఆరోగ్య ప్రయోజనాలు ఉన్నాయని ఆరోగ్య నిపుణులు చెబుతున్నారు. చలికాలంలో జీర్ణక్రియ నెమ్మదిగా ఉంటుంది. అందుకే వేడివేడి పాలల్లో బెల్లం కలుపుకొని తాగడం వలన జీర్ణక్రియ చాలా మెరుగుపడుతుంది. బెల్లం వలన పేగు సంబంధిత వ్యాధులు కూడా నయమవుతాయి. గ్యాస్, అసిడిటీ, మలబద్ధకం, అజీర్ణం వంటి ఇబ్బందులు కూడా తొలగిపోతాయి. చల్లదనానికి ఎన్నో లక్షల రకాల బ్యాక్టీరియాలు వృద్ధి చెందుతాయి. అవి శరీర రోగ నిరోధక శక్తిని దెబ్బతీస్తాయి. అందుకే దగ్గు, జలుబులు వస్తుంటాయి. ఎవరికైనా ఆస్తమా, సైనస్ వంటి దీర్ఘకాలిక వ్యాధులుంటే చలికాలం తిరగబెడతాయి. ఆయా బ్యాక్టీరియాల పని పట్టేందుకు, రెసిస్టెన్స్ ఇచ్చేందుకు వేడివేడి పాలల్లో బెల్లం కలుపుకొని తాగాలి. పాలు ఆరోగ్యానికి చాలా మంచివి. అలాగే బెల్లం కూడా చాలా మంచిది. పాలు, బెల్లం మిశ్రమం ఒక అద్భుతమైన ఔషధంగా పనిచేస్తుంది. ఈ మిశ్రమంలో ఉండే పోషకాల వల్ల రోగనిరోధక శక్తి పెరుగుతుంది, శరీరంలోని అనారోగ్యాన్ని తగ్గిస్తుంది. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఎఫ్ఎం ఛానల్.